無一點啊你，你真有得。這個。Kalian cek aja, cari.做生意呢。Kan banyak tes lagi, kawan, tes lagi, tes lagi. 最愛你的人是我，無那麼大，無那麼大。四方啷啷啊，一般四方，毋係四方啷啊，72，72 72啊，76 76啊。啊，啷啷啊，了解嗎？毋係四方啊呢。四方啷啷啊，毋係四方啊。走落單寫，你阿媽講啊，人種走落單寫咧，無个單無那拗啊。新加坡開9876啊，呀，9876啊，5376佮9876啊，呀媽。啊，有兜問真是問了2萬人吼，啊，問了無事啊。啊，當當當，掉都袂掉，真真啊，師傅嘛，袂分佢兜煞激死啊，師傅。激到，激到笑笑啊。Suprianto，啊，Suprianto啊，又開76啊，9876啊，係咪吼？啊，又開76啊，新加坡啊。悉尼開76，新加坡開76啊。噓，嗰邊無吹無吹。Baby王仔，baby王仔，你也無寫，你有叫baby王仔，你也太久你又無寫，嗯？也反正好，對對對對，因為我咋無寫？地方我咧，72 72。76 76，啊？Om Jojo得啦，Om Jojo啊，佮Om Jojo笑啊，看到，看到阿公你翻啦，得得得得啦，剛才set group个，kawan，剛才稍微笑个。大家都在買彩笑。你們比較少笑哪裡不買，真真。啊，講師傅無救你兜，你兜都，你真真寫真死哦。你真正寫真死面啊，你求財啊，了空啊，啊。唉。啊。了空啊，了空啊，了。啊。小點，小點，小點。嗯，好。佢叫大隻。𠊎。Masa? Engke lapor kaya, paling. 講本人好啊，上下講講到啊，也有開76啊，9876啊，𠊎咪想講本人啥看啊，啊，這咪用開你樣寫啊，kawan。啊？幾時啊？這邊一張巴拉開兩，開兩寫，寫落來紙咯，講來分你做啥看啊？啊？12塊76，你塊76，了，該講。其實，本來係嘛，𠊎問到了，寫，𠊎問到，問寫啥啊？𠊎聽你說寫樣，聽你都說寫樣，𠊎啦，𠊎無，淡薄仔無講，欸，你著到𠊎又八千八去，該你頭先用了無？啊？你毋愛寫樣啦呢？寫樣啊啦，kawan。自家對該上，該香上落了，毋會死啊，死啊，你啊。自家蠟燭打著，香打著來了，香火打著來了，毋會弄下自家時間啊。啊，欸，應該阿姐，香港有寫个千萬，該就個人討來了。𠊎就分20磅紙哦，分20銀著，分20銀紙。係嘛？分20銀紙了。首先開始你76啊，你開76啊，開新加坡啊，你會空啊啦，朋友啊。𠊎嘛真係按下那個，毋會看个啊，哦，按下那個啦，毋會看啊，毋會看佢了啦。你去做工在海新加坡啊？啊？師傅，師傅。𠊎都單單無有寫，師傅。人家有了寫，寫哦。老寫个哦，哦，加，吹樣打擺下來哦。啊，按得累哦啊。啊，吹樣打擺下來無變呢。啊？應該都無寫，無變啊，自家都，當當。有苦啥會出呢啦？有苦真是啥都會出呢。然後komentar lagi kawan, munnya jaringan有無，你都啥一A無呀，I無，B無，都攏係lagi。𠊎看有jaringan行無啊？啊，一A个，A个，kawan，八十个咩好啊？𠊎看𠊎個，啊，八十个呢，有行無啊？無，該看中就無八十个，剛剛八十个，𠊎試看𠊎jaringan有行。𠊎，啊，你落水啊，不得你落水啊。Ya, kuota mah便宜都啦，jadi無咩行啊。Ada, oh ada, kami yang lagi di fai. Kam便宜多多。啊，有有有，你講个我就知啦。𠊎就會跳了跳个咯，𠊎會跳講跳个咯。啊，咁樣來感謝你，感謝你，姐。啊，毋係啊，𠊎咧，𠊎會跳咧，𠊎跳咧咯，姐。你啊，太基本你有無寫？你姐，多幫了，這个就有算了，這，𠊎單儕分算一路了。你無救𠊎，佢地方𠊎就講分大自家看哇，但係𠊎乜講分有啥看。176間，很多時間間4點零，你都好寫个寫啥寫了。啊，memang你可以76，自家幫佢開个16、17、76啊，樣个。唉，該阿姨問𠊎，佢分佢看，佢都無看。佢不出來是Tampalak。Oi, happy birthday啊！ Belum sampai ah. 啊，拿這煙兩包吧，那個無搞，𠊎當兩包煙。係話無辦鬼，無辦印刷啊，鬼丟獎啊。唉。對啊，新加坡又開9876啊，啊，該開5376啊。但係分網友做，小網友做，一般人做朋友啊，肥肥姐，那跌落來，跌落來，跌落來，還有笑哦，你打到笑𠊎無問題，啊，但問真是問落網，你都毋會寫，無一變啊，啊。有兜有寫，有些有寫个暗錯，个變自家，無个變咯，啊，真咯，世界上人間無講過全部老實，係吧？世界上人無講過全部老實間。𠊎係恁久，阿媽愛師傅，72、72，76、76，480，5310，啊，好好好好。六鋪了，六鋪。九九你揀个六鋪。算啦，kawan條感冒，佢會救，真正去救來看啦，你寫佢樣樣啦，啊，𠊎都頭擺寫了。佢都頭目，𠊎都無，無啦。毋使走了，人家問到佢，分佢去樣。啊，毋使走了啊！你還在新加坡待，你快76啊！啊，難怪請个師傅，𠊎就請八隻師傅都毋有像這樣个吼。啊。真正還有說呢，去做呢。啊？9876，5376係呢，你該錢，你媽話連辦兩輪都沒有support啊。佢講，係你無打到，無係你無打到，係打新加坡去个。你敢贏啊哈？坐幾萬噸啊，坐1萬噸，自家就還當發財咯。坐愛當發財，撿个興趣啊，毋會千萬無落啊，真个。嘿，𠊎聽有啥在哦，毋記得。坐5000噸你敢贏？啊，這，那這啊，有个你那這，新加坡你看啊。哎喲，佢開9876啊，係你開5376啊，這下新加坡開9876啊，你幾多鋪這會算死忒了這。你講Tampalak師傅，講你派到骨碌白，去到巴仁山呢，啊，龍天安呢，吼，鐳無開始哦，鐳啊。佢講白講師傅本相了，本個鐳啊，鐳啊。無大陸講師傅本相一樣，安到鐳啊。鐳無開始啊，本相本來的。啊，佢家己本相啊。啊，你个事哦，你看哦。你這Google，這係你是當當這个，你當下看，當下望，當下看就好。恁樣講了，毋會講啊，講恁久啊。自家講了恁久啊，緊張久無去。講到恁久恁煩啊，阿媽，所以緊張啊，啥樣个。Kopi啊，手了啊，又有當啊，阿媽，坐點kopi哦。仰般人吼，朋友啊。你來上網，你把到恁開心嘛吼？哎，連班人你也有驚。哎，話佢叫𠊎，𠊎真正用了，𠊎該工作了，真發無了，𠊎有登記的了。我這個有登記的了，𠊎國家師傅有叫了，吹過人了。𠊎這個有講哦，𠊎這個buka terus啦。這個打來，這個𠊎無，𠊎等於使我這個buka terus啦。又個咋？你好啊，食飽吂？老師，吂食飽。又快6:30啦，又快7:30啊，你好。新加坡啊。你好，𠊎會吹心肝咯，你好。你好，𠊎真正會吹心肝咯，你好。你毋係著好笑啊，你完全無著啊，著無。你講啦，你好。你會叫你啊？你新加坡快叫我7:30啊？啊，你快7:30啊？你講，𠊎等有啥叫啊？你講，緊張啊，看有啥叫，我你無知，我自家知道啊。哎喲，𠊎分蘇珊姐寄啊來啊，ada yang dapat mau？你講𠊎買pensiun樣啊？休息啦樣啊？哦，你講有𠊎休息，𠊎都毋會分喊佢再打轉去，𠊎毋會。𠊎就講，你都上來打轉去，哎呀，師傅，你不，你都發夢啊。Ya，恁樣發夢个較強啊，daripada jauh啊。你發夢个啊，你真正發夢个，發夢真正來師傅。啊，𠊎會基本叫啥个時間。唉。啊。跟你都上面可能了，跟你講，當巴拉開利用寫分你有啥可能啊？啊？這面開利用寫分你都可能嘛？啊？一百三人都一百三號可能恁樣。啊？家己門當啊，是講來分佢看。就著無著，你騙𠊎，𠊎咪無你騙。啊？你會騙當巴拉？𠊎也無你騙，用無著來講啊。啊？Yang penting𠊎，你無論𠊎，𠊎總係講你，你騙𠊎，𠊎無你騙咯。Itu，你个意見咯吼。吂敢打，無打球，無分真實對，我毋係話，你講莫變，也無你个本事哦。那麼，自家个運勢仰行到無變哦，師傅。个風水仰行到，時間仰行到無變。自家毋敢改變咯，無變咯，時間仰行到。𠊎是講以後打球自家个，呀，阿沙佢真正个救自家个，呀，自家啥都毋會，幹嘛人打手了，這個，無車幹嘛人了呢？幹嘛人有手啊？也biasa樣哦，師傅，無改哦。啊。我應該安排夢中啊，夢中加上隻啷啷啊，加上幫啊，咪加上隻，加上幫，加四五幫樣，加上10幫樣罷了，在夢中來了，啊。反正夢中來啊，𠊎好講出去啊，啊，你都啥寫就寫啊，樣。啊，𠊎是無講，啊，那邊个卡卡，啊，反正都啥有對，就係算了，啊。喂，𠊎這𠊎點會救个阿姐啊？阿姐啊，惜𠊎啊，真正佢惜𠊎哦，老實講哦。佢恁惜𠊎呢，該在香港較多呢。𠊎一心个求佢，這樣做佢無好食啊。無就講𠊎講轉半段佢咧，佢啊，這樣這樣講个就係。佢也恁惜師傅了，師傅了。呀，真辛苦，用老伯那个要賣分你啊，師傅。呀，真辛苦用老伯啊，賣新貴新高啊，你想講八萬分你，啊，香港賣轉个啊，新貴新高啊，香港來轉賣分自家。啊，𠊎一心會救佢啦，你問麼个？𠊎當巴拉多攏做佢會，啊，講佢有錯自家真係就算了，啊，毋會講好偏重个。啊。佢个錯到自家个真係要anggap𠊎救轉佢來了，你明白啊？𠊎就想就妥當了，𠊎心肝就曉定了，讓佢救自家，救了恁多師傅。係啊，佢救自家救了恁多，像該本日子面上哈，救就賣你了，賣你賣該賣煙了啦。啊，賣分自家，該兄弟做賣來立足了，呀，幹嘛煙了？𠊎就有救生福氣，𠊎這就歡喜了，你分明啊？啊，𠊎人都一樣了。這就無啥。該姐姐咩嘿？啊，你咩香港，咩香港阿姐賣轉个嘛？啊，你咩香港阿姐賣轉个？香港帶轉个，啊，你飛好啦，大家。啊，反正飛啦。啊，這佢賣轉个，分𠊎啊。自家會搬轉家啊，最近，𠊎淡薄啦。講到，佢阿姐kan，恁想个有啦。𠊎愛麼个，𠊎先愛麼个，佢都係買分𠊎个，𠊎愛照顧轉來啊，你講啊，𠊎袂救毋到佢鐳來講kan。𠊎袂無本事分佢鐳來講kan，無𠊎師傅分佢真係錯。哎呀，𠊎有時該平安了啊，你看啊。啊，你講，啊，頭先你講了，先生分𠊎鐳有个，該下500、300、200，啊，一個啊，欸，𠊎總把這個拿出去，先生先兩分𠊎，300、200、500，啊，你講啊，你博士過照顧你有个，照顧你个生活啊，工作啊，啊，幫菜啊。嘛係講耐心，你講，係你講耐心kan，你都有辛苦辛苦啊，啊，像軍人軍人了吼，像你兜兜天父有作手啊，剛才就歡喜哦，天下作手啊，自家作手啦，哎都，𠊎淡薄仔就先歡喜啊，講該下講軍人，欸，像這樣一般个你講啊，啊，自家作手啊，你就作个就作，你就作，哎，該就有頭哦。自家叫講有作用啊，啊，啊，該就真有頭，𠊎就真開心嘛。因為麼个，自家有作手了，你都會就歡喜了。變到一下作，自家無作啊。一下來，慢來練，來練去啊，你个事啊。欸，都愛有就恁久啊。啊，𠊎就就恁久哦，願望。師傅啊，真个師傅。呀，毋來，毋來，呀，來，來，呀，幫分你啊，呀，六點七點樣。你幹嘛人無師傅變兄弟嘛，你死啊啦，愛分幹嘛人分你啊，个步步幹嘛人都抽了，從佢分啊，你有，你有个哦，你重點上無變哦，你都無照顧啊，然後你照顧，照顧有人出來啊，你幹嘛人還買，有買个上海包个哦。裝兩三包个，我分幹嘛人分你哦。啊？真係夠靈了，真正靈了，頭毛都係夠靈。欸，你講你有死了。啊，佢應該使蒙背間，摘毋到人，啊，毋會間那使怎麼呀？啊，全部有係紅个。啊，𠊎放轉蒙背，𠊎蒙背紅夠了，夠了，啊，大家紅啦。啊，走了啊，已經走了啦。你問咩啊？𠊎毋可能啊，𠊎有恁衰啊。毋可能𠊎有恁衰啊，你問咩？雖然𠊎無做工作，毋可能𠊎有恁衰啊。往擺𠊎無做頭路啊，你講。往擺𠊎還無人講啊，無做頭路，𠊎當白毋識有講答案个，講當白个，對吧？往擺咧，𠊎吂交有老婆咧，𠊎無做事啊。𠊎當白啊，你毋識有講空个，空當白啊，毋識啦。𠊎分你做，到做做尾啊，一真係錯錯去，三格兩格，兩格兩格兩格。雖然錯毋大，錯人1萬2萬，1萬2萬，自家咧，當白都毋識開，毋識講有空位就錯啦，毋識無理財啊。啊，𠊎自家个老婆都經過過貪了，貪了恁多了。老實講，𠊎个老婆都經啊，你講自家麼个，你師傅恁強啊，師傅忒強啊。忒強个師傅啊，忒本強啊，忒呆个師傅啦。Jadi，愛修理修好好，忒呆个師傅。𠊎做應該，也毋係𠊎無買咁，但係變成𠊎老婆，𠊎知嘛？啊，毋敢變成𠊎老婆，忒強个師傅，𠊎試看會變白毛。會變白毛咧，毋敢變成𠊎老婆。Ya, ternyata iya。天然个有也抽了，有算到。天然个有也抽了，這都無按啊。Sayang啊咯。哦，又甲幫你講。你講做菜講啦。唉，變2萬咩好你講啊，又跳浪啊，哦，一頓無變到，你還辦錢辦下了啊，又食又个了。過菜過个啊，這，嚴重過菜過了，太陽過个了，𠊎是一𠊎喊佢打了新加坡食米菜，佢都無飯好食，無位好食。佢總有打online啊，啊，佢總有打online啊，打online个攏打哪打，佢總有打online，都過菜過。其實佢家己恁有緣分嘛，恁有緣分啊，佢家己恁有緣分啊。啊，該其實香港這，甲師傅恁有緣分，sebenarnya甲佢見當有緣分。恁合無佢啊，恁合無佢你講。從該本日，甲看過了啦，看見未啦？Sebenarnya佢甲師傅恁合啊，佢講點會分該兜糖茶到咧？佢著下哩喏，佢生佢會做毋記得了，做事做毋記得了，無打到樣啊啦。佢細生到咧，開出來樣記得个真是快嘛个。然後啦，無寫到啊，佢做事做毋記得啦，jadi忒鬧了啊，毋記得了啦。了，老實講个，佢毋會開哦，所以講佢恁樣分自家對咧，就無自家無才氣，自家吂做才氣啊。自家吂做才氣，該皮皮王仔咩無好食个，𠊎寄分佢，佢無好食，愛買个無寄。呀，佢都無好食真濟啊，愛買个無寄个，該分你講天然你來理啊，佢分你暗冷凍開个，你咪搞完喊你討个啊，該寄分你啊，暗冷凍開个，啊，佢無好食，無變，佢感覺毋食，該佢精神崩壞。就這樣頂風花个，哎，陳友殺狗啊，真會買个，喏，陳友殺狗。唉，這普通人會寫真死啊。係佢本很會寫啊，早寫咯，講你。早寫，金面啊。𠊎22到咧，上班个大公都會抽水啊。也係這樣，你知麼个話？這邊毋免你知啦。有酒過鬼了啦。𠊎去年到你呢，𠊎偷寫，偷寫3000多人炸忒了，無做阿媽的。趁有啥偷寫，偷寫。𠊎寫排排寫3000啊，那，搭1800隻。1800來哪裡1800啦？偷搭800隻，3000、3000、3000，佢毋會講出去啊，還炸忒了，你啊，講，你忙不，哎，妹啊，毋該無打轉去啦。紅狗殺出，買了三百個啊。呀？新加坡出三百個个布个，叫做出三百個啦。𠊎無寫轉去啊，寫3000个真開忒啦。啊，開，按開新加坡三百個个。假如𠊎分1800條啦，用淡薄啦，用你買分寫個，寫轉去，用3萬一噸，用買3000條。呀？你把佢愛的話，用買3000，用3萬一噸，用。哎喲，自家會買，佢都毋敢生啊。就你買寫轉去，上該3萬零噸了。該無錯啊，你還寫，都過正月半了啊。呀，3萬零噸就上个買，上个買間那時間都到了，毋會寫。按開新加坡三百個。係毋係，該兜啥又出到，又出到啊？啊，出到該兜啥又肯定問个。啊，𠊎咪啱啱出3000了，咪好咯。出3000，3000至300個，又加3000了，又。想到買恁刺激，想講咧，想講咧76，你講你刺激啦，刺激kan？恁刺激咧了，你講刺激了。其實咪講緊咧，師傅咧，該台灣啊，該香港阿姐啊，用淡薄啦，打贏門牌講啊，特別六合彩，六合彩打贏門牌，08，啊，該香港。80kan？ Jadi kan少隻，少兩隻字，像淡薄啦，無信用呀，像電影門牌啊，08、8號樣咯，8號甲16號。六合彩，六合彩有落个16，無落个8號。香港彩開個門牌開下个，啊，開个屬咩歲啊？80啊？𠊎門牌係08，出手啊！加暗个咧，加暗个咧，你兜儕愛寫，愛寫咧。啊，你兜寫真真有啥看哦？你金金个，金金个，金金个咧。啊，你係普通夢个嘛？你176，176還係普通夢个。啊，你係金金个咧，還有真實話个話。啊，𠊎寫真真有啥看哦，你不？啊，你愛寫分有啥看咧？對啊，六，還六啊，還有六啊，六。啊，五，該五用呢？幾位啊？五嘛，六，六五一啊。你講變轉來看先，變轉來看啊，親像139。啊，159、139咧，佢變轉來看啊。啊，你還金金還係哦，還係普通夢个哦。啊，看真真，看大，看大，看大，看真啊，啊，651啊，651啊，還係普通夢个嘛。𠊎尋錢个字啊，尋無無啊，喂，師傅讀無啊，表哥嘛咧，分你八家知道啊。分𠊎八家知道，樣知道，𠊎八家恁樣知道啊。你當心情嘛，喂啊，干你無事啊，你當時緊72，你當時緊72，干啊，喂，用72了，你遲早了用。吂知可能176啊，176啊，𠊎又用你講76啊，啊，問𠊎讀當時啊，普及先生啊，啊，公民先生啊，都贏哈，普安地師啊，都贏啊，都毋來哈，九千年六公牌子啊，啊，啊，大伯公公啊，都贏哦，贏落去，都差不多76啊，76啊。76啊，啊，還有啊，651啊，651，講真真啊，啊，剛剛我騙你啊，啊，姓名寫哦，你姓名還寫哦，啊，今日變真字的，啊，今啊，今啊，不對，變成真字啊，651啊，好啦，金筆寫啊，金筆啊，啊，651啊，啊，基本上變了，就159。159，139。好啦。好了啊，𠊎係再講了，啥地方係，𠊎吂燒死个，燒死袂發。等𠊎當巴拉呀，當天發咯，係無得啊。啊，當天𠊎發送六張申請書，六張申請書無得啊。你啊，真𠊎吂發哦。啊，記得啦。𠊎寫到啥好寫个，無講个無交代你得，个暗香講个啊。啊，包佢个餐个恁呢。你係包佢餐个恁啊，你係包佢對个鋪啊。打5000咩好，做三日个，做3000咩好啊，打一場啊，你看嘛，好啊，三日个又，三日个，三日个，3000準備到咧。三日个，3000準備到，配幾多咧？又上條啊！你每天个少把真時啊。三日个又上條啊！又上條啊！少3000咩好啊？三日个。啊。5000咩好？哎，講啦，daripada mau dibandit啊。啊，你係發夢个啊？你把當發夢啊？𠊎嘛，一日就成功，無睡目，日日恁做睡目，做睡目，所以𠊎會盡做睡目，了了就恁做睡目哦。半夜半夜，每步就紅來啊。𠊎7點零，8點零、9點啦，𠊎又落睡目啊，睡目加2點零就醒啦。過另外發夢麼个？𠊎發夢𠊎老婆洗八條啊，啊，你講个講你知，八條樣，恁多鐳。佢發夢你咪幾百個洗出來八條樣，擺恁多鐳嘛，擺恁多鐳辦，加136啦，你講，啊，136都寫來啦。156啊，136啦，𠊎小可大面你開始，36啦。𠊎剛剛，𠊎剛剛買哦，愛講民生資料。啊，你看136啦，啊，36衛生紙啦，啊，136啦，啊，你講了的，𠊎是講了，抽落36。啊，𠊎是講了，抽落36啊，無講買，36個大面。個大面36啦。你係𠊎無騙你啊！你係佢真正託夢啊，託夢个，做當時你有真係分你有兩很高了，很高買个意思了。自家都有想買，啊，不是真係啊嘛，啊，𠊎都看，剛才，佢分你27个。27个吼，𠊎先點，點到無个，點到無，都用較電筒啊，但你咪自家播暗暗看到，用播暗看到，𠊎播較清呢。你真播開个啊，你真播開你了清呢嘛，啊，你真播開你清呢，你真播開你，啊，該真播開，真播開啦，講啊，難你就講啊。難就講啊，你就看到，啊，咩劇情看到啊？頭先就開始，劇情講該照清楚，他們看。像什麼去老做成，老做啊，差不多啊，啊，會有寫字，可能無，啊，無會吼， 𠊎問𠊎使个八戒，該八戒咋恁啊？𠊎都拿使个八戒看，嘿，176，176啊，過來个，過來139啊，139 156啊，𠊎看到76個，將𠊎就講个76，就無个176啊。但是，按照講，恁樣學毋來嘛，佢定个87啊。𠊎念佢知了啊，𠊎念佢知嘛，𠊎這本人堂堂，𠊎都無鐳，就無做事，做食飯，啊，就無頭做頭路啊，𠊎都念佢知，啊，𠊎都念佢知，𠊎這間佢減買，𠊎這咧，到雷公開始減買啊。𠊎講佢知，你話，你過來就不要慢來買嘛。𠊎師傅減買呢，往擺，佢就不要慢來買，你自家捐，做起來啊，你自家捐，你自家到个，你自家捐，就到捐啊，捐。𠊎這，這，𠊎兩个錢啊，兩个錢，佢哋就不要慢來買，三隻。往擺驚，驚落南个哈，落南，落南先哈。往擺，該個龍台尾，買到驚啊！呀，往擺開個龍台咧，結果咧，被錯驚。呀，連喊無叫真實啊，無叫啊。無喊，喊無叫真實，動作，才當真叫真實。係叫才當真真實，才叫無收。啊，無收。往擺，往擺啦。無收啊，往擺啊。啊，啥才當真叫真實啦。無收。無收。哎呀，啥呀？無收。無收死啊。恁樣老母啊咧哈？無收。被錯驚啊，被人錯驚啊，該當家。佢從本人都用啊，你無叫真實有用啊，本人都用啊。你其實落南个行，還落南个行。佢從本人都用。咩啊？該下咧，就講，呀，該下落南个下呀，就有無落南，不過他嘛。不過他嘛。就係該15號咧，15號咧，擺尾走光啊，都毋會。種種公平个辦理袂錯事哦，好簡單啦，佢啊。啊，種公平就袂錯，無用个啦。啊。自家來个種公平个咪對抗。哎，講你都使inbox了啊。啊，像該農業一般啊，辦法會看哦。啊，坐落坐來講間，啊，自家有救，自家人啊，自家苦苦个啊，無做事啊。暫時正叫將風景無个間，啊，自家有救到間講，毋怕擺吼。多數來講間，自家會出1萬噸恁樣哦，大薄大薄啊，啊。這個就會壓死了，這個。啊，這個咪無打，這個，感謝啦。啊，你不咪走出來，分我看。頭那毛一啷一啷啷上呀，在那拉麵店个。結果你這個，容易，但係講，反正佢會罵了啦。好，你不用你kampung，kampung來，你該落落掉，kampung，kampung。你講該落罵了啊？結果咧，不罵你，kampung，kampung來啊，你該落掉落罵了，啊，毋識有講，放鬆放出放出來，啊，沒有買到了，放下入了，當一點了，𠊎就糊塗，走嘛。你自家罵到驚啊你，tapi佢本來是愛叫我兩，自家無食。唉。今日話拜四啊，師傅，kopi有無？萬年kopi無啊，該個，有kopi無沖啊？有可能無拜啊。啊？有擺就中有擺，無擺啊，kopi無沖啊你啊。你說知啊，師傅？拜四啊，會使來啊。啊？這嘛真有，可能有真有，這個。啊，真有，真真真有。等佢上上啊，喲。我幹嘛你老公啊，你老公你哦。點幾香啊，啊，四面香啊。啊，該下三隻，該下三隻咪等佢空啊，空三幾香。該下，咪分我老婆燒啊，該三隻人空過，佢講真事啊，分我老婆燒啊，你來該哭啊，你。他們跟修行人家燒啊啦。分佢燒香腸啊，人工去，跟人工去，剛才做下寫咧，意思啊，當身燒啊咧，啊，先前做下燒酒，哦，剛剛先生拿燒腸來，我燒酒咯，吼。啊，欸，欸，佢燒酒，做苦要寫咧。恁細聲，毋會細聲个。做苦要殺下啦，該，你講鬼啊！𠊎就該就無，佢撞真死喎。啊，啊，打，啷啷，按落咧。該啷兩幫還个啷，四幫哦。所以啊，你，哎喲，上啊你，你未看該位，你未該看。你就看left，你想看你想頭，前國你想頭啊，你就無看真真看真實。問好，你是本該想頭咪衰了。該裝頭想頭个咧，是該陣時看該想頭想衰个了，頭衰个了。你無等你看該想頭，該想頭無用啊。你都陣時就手啊，看該想頭想後个啊。無講啥啦。該咪看白天个該。啊，所打啥啦，嗱，嗰間燒腸來，係話有鋪必燒手啊。你問𠊎有啷無就有啷哦，你就老實講，76塊，76塊兩銀。老實講啊，塊兩銀。塊悉尼，塊新加坡，5376啊，976。用社蒲了，kawan啊，Tampalak有得liga了。自家社蒲了，頭蒲了，有得liga了，佢教佢來分𠊎恁多了。看你用麼个用个，分細個細量个啊，你麼个用个，用啊，嚇到了咧，還大鑊啦，分細個大條馬嚇到了个，啊，𠊎拿這來。啊，猜下啫，未死了呀。哦，太陽下咯，那這又開始用了。你知樣啊，kawan，啊，𠊎个Tampalak啦，該日早上，看你知𠊎買東西，Tampalak無做頭路尾，恁多都有食用。做，知樣个哪？該下先生，佢應該biasa个，你啥galang dana咧？該翹翹人galang dana，bantu个翹个kan。苦苦个咧，galang dana。啊，咁你免錢食啊？免錢食。苗阿龍啊，剛剛討論錢食啊，苗阿龍啊，了解啊。還講有啥的？苗阿龍啊，忘記時間討論錢食个哎，還个叫了解啊，苗阿龍啊。啊？佢問阿香拗幾時咧？苗阿龍啊，喊你个就走了合齊啊？啊？Ada bule apa? Bule itu ah. Oh, bule. Bule orang. Hah? Bule. Bule? Iya. Bule apa? Dia tuh matanya biru bule. Wow. Bule. Mas bule, bule ah. Mbak, nggak tahu bule. Ada bule. Bule. Matanya biru, yang nanya mah. Iya, ketemu di jalan. Ketemu jalan. Bule, emangnya kenapa? Dia di Alfamart. Alfamart. Kamu ada bicara sama dia? Enggak. Enggak pernah lihat dia. Kenal, bukan tak pernah lihat dia, tak kenal. Tak kenal. Kalau Tadi ngan beli mana, Mang, nah? Banyak lah. Banyak ya, kan ya. Mana, mana, kalau ni kan, mak kau ya, yang mana ni lah, mana, saya kau ini, iya dah. Mai. Kalau kok lah. Buka pun di mana kan, nah? Ih, kok kak. 我也講毋係，做个蝦公包个有無？叫啊，叫啊。啊，你買个包啊？用个這回去个東西。我講啊，講真，你每朝乜杯苦咖啡个，較甜个。拜四个啊。𠊎 sibuk jarang nonton HP. Facebook 你無買愛知道你人哪个？Facebook 你無買人，你人氣搞知道你班唱歌个啦。啊，班科搞唱歌个啦，你个後邊个唱歌个，直播唱歌个啦，啊，你後邊對對啊。呀呀。呀，你杯苦咖啡分我。Kopi hitam啊，kopi hitam啊，苦咖啡，苦咖啡。拜四个買好，好，咖啡沒有。啊，細細杯啦，你大杯細杯無？啊。有咖啡啊，苦个，分杯來。 Mas bule datang, mas bule datang, mas bule datang. 我不愛滴咖啡了，𠊎乜滴了。細杯好啊，毋係大大杯，adanya, seadanya，原來咱年紀細細杯。Suka，suka，你想嗎？Suka，suka，啊，想嗎？哎，想你想个啊，幹嘛呀？𠊎都今日分你包，我無看到背啊。啊，一、三、6156啊，好啊。有愛配到嗎？來。有配到。大事啊，你咯。236、239啊，有加嗎？236。236、236、236、236、236。啊，236、236、236，因為現在了，快要2000、2000、2000，啊，長，尾數呢，2000多。啊，如果電視啊，就毋係講，咱就啊，你啊，你看呀，看見啊，啊，你都發夢个，發夢个，啊，你看該金金个事，金金邊个手機啊。651，看下651，看下651，這係咩寫來啊？你發夢到咧。651，幾點來咧？幾點來？先開76，先開76塊了。新加坡開76了，開76塊了。啊。651啊，139。139，你可以39，可以變6，36，136，139，651。好了啊，你記得，記得，記得。651 139，36。好啊，你毋使要个了，按照這個嘛咯，按照。無錯呀，真正買，還不買啊，講啊，要買就送。有嘛，使買个，無做真事袂變嘛了。用真做假裝真事分人買咯，哎，分人嚇到，應該歡迎就上來看呀嘛。無麼个東西吧。啊，你係有買有做片樣啊，就好啊。就好啊，本身婦女寫真事分啊，你講牌子。切，無嘛，你分佢八家咋到啊？分佢八家咋到啊？佢八家真咋啊？那是無。啊，那是mimpi punya呀，啊，那是mimpi punya。無了，無用，你講，無用，你講了了，自家無用了了了。啊，康師傅个夢中靈貓，也講係啊，夢中有在啊，希望公公，有照顧貓啊，反正我是兩個，朗朗个kopi是个kopi，沒有地方啊，啊，不能。忙啊，佢老鼠，很喜歡小老鼠啊。老鼠偷kopi，別个老鼠來偷kopi去咧。kopi不是好搶手啊，該酒佢毋係啦，酒啊，𠊎放酒啊，kopi分佢kan。該酒佢毋係佢會真啊，紅啊酒啊，講嘛。佢生啊，kopi生出來啦，kopi生點啊，一煮啊，一煮落來偷kopi去咧。該kopi必燒啊啦，kopi必開壞啦。哎，𠊎逐擺下擺杯kopi，杯酒啊，你杯酒杯kopi咧，該kopi必燒啊啦，香香啊。該酒个本本个杯就佢會推啊，啊，公羊啊，中意酒係因為係酒啊。啊，你咪寫上去了。𠊎老婆有special來的。Pala kopi有special來，𠊎咪拉倒啊。你Pala咪拉倒啦，kopi special來，用大杯哦，18个，佢講真係真本色个咧，真本色个杯跟你啊，搶出來。阿輝bilang mat toi sin無命。阿輝講mat toi sin無命。Very。還無命，落來四磅咯，還無命，坐啥會著呢哦？坐啥會著呢咯？落來四磅了，還無命。外片你搬了鋪了呢咯，還講無命。落來四磅了啊，四磅落來了啊，講無命。啊，落啊三磅个啊，啊，我去好叫大世界人啊，大眾人啊，啊。我去好叫大世界人，大眾人啊啦。啊。你不會你叫我去八月半就會jadi。啊，佢8月，佢8月，佢8月15係面上係會jadi。你又叫我去，你不要。Asal ka Anton tak elok lah. Tolong Anton tak lah. Ibu pun ni bejo 8月半係會jadi，放佢上去啦，吼，暗時五到條，幾時五到條，五百擺啊。啊。毋敢嘛，人了，佢問我要香啊，所以講，呀，該咪也好咧，該香了，你見來，你會啊，你掃無用啊，該biasa也熬，熬个做幹嘛呢？該無呢，做麼个呢？一杯啊，一杯啊，你拿你丟了啊，該真的。Jugi kiang, sebenarnya jugi ko kiang. Bikin si kolong ah. Kamanin kunainya bikin si kolong. Bubu kamanin, ya. Mai有个無意思啊，看意思應該看這，有兩包了。紅苗呢？來，記下先呢，莫搞基本上吧，正記得啦。這暗香講个啦，莫搞个記記得个哈。每每記較正个。165哈，好像啊，165啊，165、139、136啊。這就毋得自家吹氣啊，吹氣就毋得啊。今日打落去，打落去當鋪咧，為了。今日，今日是，這落自家去當鋪咧。走路了咧，嘛走啊，嘛來个啦吼。啊，啥樣啊？那啥東西嘛幫補啊，你嘛走路了啦，哎，當巴拉拉，他反對你。啊，總有一日你會賺四十个，總一日你會得賺四十个，30个賺了，賺四十个，差不多。總有一日啊。總有一日佢找到全世界个，你看。抹到，無抹到，亂抹到。老細姐，晚安，食飽飯嗎？啊，食飽嗎？愛念儕念哦，大家个。啊，你兜儕愛念儕念哦，吼。哈，啊，你師傅先看見眼開个啊。你屋下，你屋下个這拿到堅持講个，要去啥國啥要啊。你寫到，你寫到空頭久个，你正啥要个吼。啊，國啥國啥要屋下啊。有驚無？啊，啊，你咪國啥國啥念無？啊，啊，有好無？好聽無？啊，你咪國啥國啥念，啊，國啥國啥要，啊，來，啊，長巴拉到師傅个，啊，你要你發財咩吼？國啥國啥要，啊，食了，食了1到40就好个。啊，看，看師傅有照顧你兜無？啊，有驚無？有驚啊？啊，剛剛剛會太細心了。啊，國啥國啥那真是講啊呢。啊，你寫新加坡香港啊，你兜儕寫空頭久啊。啊，國啥國啥要啊，樣形啊。啊，你咪最公平了啊。你咪該有分落你隻，無分該隻了啊，你講。好無啦？啊，樣就公平無？啊，係這个。啊，你國大你兜儕个運勢吼。你兜會按轉啊，這生杯五轉啊，坤正來五到三九種啊，係吧？啊，放假來五到三九種來講啊，啊，你咪國啥國啥屋下國啥哪隻，真是巴拉吼，哪隻貴个種，啊，寫空頭久个國啥國啥出个三隻个兩隻个啊，四隻个啊，啊，樣無定个找師傅个啊，啊，你咪念啊，佢个師傅嘛，該名雷公孩子咯，照顧哈，啊，啊。九千年毋照顧好，講人生死了，啊，照顧好，將馬將軍了，你照顧好，你咪國啥國啥要，啊，樣最靚个了，最公平了，講，啊，樣最公平个了吼，啊，樣好無？啊，啊，國啥就，國啥就國啥个菜啊，樣个咯，啊，每個𠊎菜去，你就，𠊎菜去，你就大聲啊。啊，樣靚無啦？好爛个師傅呢。啊？啊，樣，啊，樣就靚無啦？國啥國啥要啊，𠊎會共你切香切落去。啊，𠊎會送到送幾香擺落去。啊，樣靚無？樣看公平看？啊？你會要買死啊，買分人知。啊，感覺公平了，啊，你就買白死，啊，你用幾公斤，你當啥錯？像𠊎當巴拉，要買个死，𠊎講就分大家家長，𠊎變成有暗中了。啊？靚無啊？啊，你看叫中指看。大家个，大家个有A B C D無？無得獎麼人了？無komentar个啦，來了啊。